งานทำบุญตักบาตรน้อมรำลึกครูบาเจ้าศรีวิชัยครบ 89 ปี ที่โรงจอบแรก สร้างทางขึ้นดอยสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ พฤหัสบดีที่ 9 พฤศจิกายน ช่วงเช้า 6 นาฬิกาเป็นต้นไป เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน ขึ้นไปถึงจะได้ ถึงจะปักเสาไฟ ขึ้นไปง่ายๆ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชน ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่านทุกคน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว ขึ้นตั้งหว่างคิ้วก่ายเกศา ขอกราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน ตี้ต้านผู้ฟังตังหลายได้กระตำบำเพ็งมาในอดีต และก๋ำลังจะทำเวลานี้ ก๋ำลังจะไปตอดกฐินวันนี้วันพูก เสื้อวัดเสื้อวาเสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ผู้หื้อก๋ำเนิดเกิดมาเป๋นคน คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันฮักษาบริเวณขงเขตล้านนาไทย มีพระธาตุเจ้าดอยสุเทพ จังหวัดเจียงใหม่ พระธาตุเจ้าหริภุญชัย จังหวัดลำปูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าจ้อแฮ จังหวัดแป้ พระเจ้าแจ้แห้ง จังหวัดน่าน พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระเจ้าตนหลวง จังหวัดพะเยา และพระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป๋นต้น วันนี้เวลานี้ขณะนี้ขอยกมือ 10 นิ้วกราบอาราธนาและเจิญจวน มาปกปักฮักษา ป้อแม่ปี้น้องลูกหลานเหลนวงศาคณาญาติ ข้าราชก๋านบ้านเมือง ป้อก๊าแม่ก๊า คนขับรถขับราเกษตร ทำไฮ่ทำสวน รับจ้าง อยู่ในไฮ่ในสวน กู้ตี้กู้ตาง ตลอดเถิงพระสงฆ์พระเจ้าผู้ชอบธรรมะธัมโม เปิดวิทยุฮับฟังทุกเจ๊า ขอหื้อต้านตังหลายได้มีความสุขก๋าย มีความสุขใจ๋ หิมาก๊าขึ้น มีโจคมีลาภเหมือนกั๋นทุกคนทุกท่านตลอดกาลนาน ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ข อนิมนต์และเจิญจวนต้านผู้เจริญในศีลในธรรมตังหลายไหว้พระ เปื้อหื้อเป๋นสิริมงคลต่อไป ประนมมือขึ้นว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม แจ้งบ่แจ้ง มาแล้ว มาเถิงวัด มาเถิงในห้องตุ๊เจ้า มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงตี้นอน มาเถิงในสุดในมุ้ง มาเถิงในครัวไฟ มาเถิงห้องน้ำ มาเถิงบนรถยนต์ มาเถิงตี้เปิ้นออกก๋ำลังว่าเจ๊า เอาวิทยุน้อยไปตวย มาเถิงในกาดในลี มาเถิงกู้ตี้กู้ตาง ในไฮ่ในสวนมาหมด มาประกาศธรรมหื้อปี้น้องตังหลายได้ฟัง มันดีกว่าเสียงสาบเสียงแจ้งกั๋น หื้อเกือนได้เดือดร้อน เปื้อหื้อคนเฮานั้นได้มีโอกาสฟังธรรมปฏิบัติธรรม เพราะคนเฮานี้มันเป๋นได้กู้อย่าง เปื้อบ่หื้อคนได้เป๋นกู้อย่าง คนก็คงเป๋นคนอย่างเก่าอย่างเดิม ป้อจายก็เป๋นป้อจาย แม่ญิงก็เป๋นแม่ญิง หื้อได้ทำหน้าตี้ของใผของมัน เป๋นลูก ทำหน้าตี้ของลูกของเต้า เป๋นป้อเป๋นแม่ ก็หื้อได้ทำหน้าตี้ของป้อของแม่ เป๋นอันใดก็หื้อเป๋นอันนั้น จึงได้มีก๋านประกาศธรรมกั๋นกู้เจ๊ากู้เจ๊า เปื้อจักได้เอาธรรมะมาปฏิบัติหื้อทำต๋ามหน้าตี้ของตนเอง ถ้าคนใดหนีจากศีลหนีจากธรรมแล้วมันจะเป๋นอย่างอื่น เป๋นคนบ่เอาก๋านเอางานขี้คร้าน เป๋นคนหัวไม้หัวแข็ง เป๋นคนฉ้อราษฎร์บังหลวง เป๋นคนคดคนโกง เป๋นคนบ่ซื่อสัตย์สุจริต เป๋นคนบ่ฮู้จักคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณดินคุณน้ำ คุณไฟคุณลมไป ถ้าได้เอาธรรมะมาประกอบกับตั๋ว มันจะเป๋นเจื๊อใดเจื๊อนั้น เพราะได้เป๋นเจื๊อใดเจื๊อนั้นละมันง่ายแก่ก๋านปฏิบัติ ง่ายแก่ก๋านติดต่อ ถ้ามันบ่ได้เป๋นต๋ามความประสงค์แล้วมันก็เดือดร้อน เหมือนกับเฮาปลูกบ่าฟักบ่าแฟงบ่าแต๋งบ่าเต้า ข้าวสาลีข้าวโพด ไว้ในสวน เพราะอะหยังเฮาตึงปลูกบ่าฟักบ่าแฟงบ่าแต๋งบ่าเต้าข้าวสาลีไว้ในสวน ก็เฮาต้องก๋านกิ๋นของเหล่านั้น เฮาจึงปลูกลงไป นี่ก๋ายกับว่าบ่าฟักบ่าแฟงบ่าแต๋งบ่าเต้าข้าวสาลี กลับไปเป๋นอย่างอื่น เป๋นบ่าม่วงบ่าลำไย เป๋นบ่าหนูน เป๋นบ่านาว เฮาก็เดือดร้อน เพราะมันบ่เป๋นไปต๋ามความประสงค์ มันนอกฮีตนอกฮอย นอกตี้นอกตางไปเหียแล้ว เอาข้าวเจื๊อ ข้าวผา ข้าวแก้ว ข้าวขาว มาปลูก ก๋ายเป๋นข้าวอย่างอื่นไปเหีย เป๋นข้าวเจ้าข้าวแข็งไปเหีย ก็เดือดร้อน เพราะมันบ่เป๋นไปต๋ามความประสงค์ ก๋านตี้คนเฮาบ่มีคุณธรรม ก็เปรียบอุปมาเปรียบอย่างอั้น มีลูกบ่เป๋นลูกสักกำ มีลูกเขยลูกใภ้ บ่เป๋นลูกเขยลูกใภ้สักกำ มีป้อมีแม่ บ่เป๋นป้อเป๋นแม่สักกำ เพราะมันผิดธรรมชาติ มันขาดคุณธรรม อยากจะปรับปรุงแก้ไขหื้อคนเฮาได้สำนึก ได้ฮู้ในศีลในธรรมแล้ว เฮาเป๋นจาใดก็จะได้เป๋นอย่างอั้น เป๋นลูกจ้างก็หื้อได้เป๋นลูกจ้างแต๊ๆ เป๋นนายจ้างก็หื้อเป๋นนายจ้างแต๊ๆ เป๋นศรัทธาก็เป๋นศรัทธาแต๊ๆ เป๋นตุ๊เจ้าก็หื้อเป๋นตุ๊เจ้าแต๊ๆ อะหยังพ่องตี้จะทำหื้อคนเฮาเป๋นคนได้แต๊ๆ ทรัพย์สมบัติเข้าของเงินคำตี้แจ้งบ่แจ้งก็ไปเซาะไปหากั๋นนั้นบ่ใจ้เตื้อ วิชาความฮู้ต่างๆ ก็ยังบ่ใจ้เตื้อ หอนเฮือนเดินดาวไร่นาสาโท แก้วแหวนแสนสิ่งก็ยังบ่ทำหื้อคนเป๋นคนแต๊เตื้อ คนแต๊ๆ นั้นจะต้องประกอบด้วยคุณธรรม จึงปากั๋นนิมนต์ต้านมหา ต้านพระครู ต้านเจ้าคุณ ต้านพระปัสมุ ต้านใบฎีกา ต้านปลัด ต้านด็อกเตอร์ต่างๆ ตี้มีความฮู้ในธรรมะ จ้วยกั๋นระดมเอาธรรมะออก หงายของตี้คว่ำ หื้อพุทธบริษัทตังหลายได้สดับตับฟัง เพื่อจะได้ปรับตั๋วปรับใจ๋ปรับปรุงตั๋วเก่าหื้อเป๋นคนเช่นเก่าเช่นเดิม หื้อเป๋นไปต๋ามธรรมชาติ ดังตี้กล่าวไว้ว่า ถ้ามันเป๋นไปต๋ามธรรมชาติ เยียะหยังมันสมอกสมใจ๋ ต้านตังหลายจะหันว่าของใจ๊ไม้สอยเนี่ย มันมีหลายจ๋ำปวก สิ่วนี่บ่ดายก็มีสิ่วแบน สิ่วน้อย สิ่วใหญ่ สิ่วคมหอบ เมื่อเอาใจ๊แล้วเข้าตี้ไหน ตี้กว้างตี้แคบ มันเข้าได้ มันเหมือนอกเหมือนใจ๋ มีดก็มีเป๋นบ่าฮ้อยกี่อย่างปู้น บ่ใจ้มีมีดอย่างเดียว มีดกด มีดงง มีดเหน็บ มุยป๋าสะเด็ด มุยแง่ม มุยแม่ มุยม่าน ค้อนปอน มีดซุย มีดเหลา มีดหยังสะปะสะปืน เปื้อจะหื้อได้ใจ๊ต๋ามเปิงอกเปิงใจ๋ ต้องก๋านมีดจะใด มุยจะใด ก็หยิบมาใจ๊เครื่องใจ๊เครื่องสอย เป๋นเต่าเป๋นสิ่ว มีหลายอย่างหลายประก๋านด้วยกั๋น ใจ๊แล้วมันใจ๊ง่าย เหล็กกลก็มีเหล็กสาม เหล็กสี่ เหล็ก 2 นิ้ว นิ้วเกิ่ง นิ้ว เหล็กเกิ่งนิ้ว ไม้บางก็ใจ๊เหล็กน้อย เหล็กกลน้อย ไม้ปอฮ้ายปอดีก็ใจ๊เหล็กนิ้วเกิ่ง ใจ๊เหล็กนิ้ว ไม้หนาแถมน้อยก็ใจ๊เหล็กสาม เหล็กสี่ คนเฮาถ้ามีคุณธรรมเหมือนกับของใจ๊ไม้สอยมันง่าย ตี้มันบ่เหมือนอกบ่เหมือนใจ๋ก็เพราะคนบ่เป๋นคน ไปเป๋นอย่างอื่นไปเหีย ไปเป๋นวอกพ่อง ไปเป๋นหมา เป๋นหมู เป๋นเป็ด เป๋นไก่ ไปเป๋นงัว เป๋นควาย ไปเป๋นสะปะสะปืน ไปเป๋นเต่า ไปเป๋นนก ไปเป๋นหนู ไปเป๋นมอด อันเนี้ย คนบ่ได้เป๋นคนมันเลยใจ๊กั๋นยาก เป๋นมอดก็มอดกัดไม้ กำมันได้จีไม้แล้วก็ขบไปหน้าติ๊กๆ มันตึงบ่เหลียวหลัง เอาจ๋นไม้ปะพดเป๋นฮูเป๋นโพรงเป๋นโพรง อุปมาคนเช่นนี้ก็มอดกัดไม้ มอดบ้านมอดเมือง ของตี้บ่ใจ้ของตั๋วก็ไปกัดไปคุ้ยไปเขี่ย เช่น ไปตัดไม้ในแพะในป่าเอามาขึ้นมาขาย ปุ๋ยก็บ่ได้ใส่ น้ำก็บ่ได้หด ขนของเปิ้นมาขึ้นมาขาย ไม้บนห้วยบนดอยจ๋นปอบ่มี เกิดฝนตกขึ้นมาวันสองวันติดกั๋น บ่มีอะหยังมาเกิ้งฝนไว้ ท่วมบ้านท่วมเมือง ปัดปี้ปัดน้องกั๋น ก็เพราะมอดตั๋วเนี้ย มันไปกัดไม้ไปขบไม้ คนเป๋นมอดไม้ ถ้าบ่มีกิ๋นบ่มีว่าก็ไปแถมอย่าง อันนี้ก็เหลือกิ๋นเหลือใจ๊ ทำตั๋วเป๋นนายทุน มีอิทธิพล บ้านจองของตี้ก็มีแล้ว บ่ใจ้ว่าเอาไม้มาแป๋งบ้านแป๋งจองตั๋วเก่า เอาไปขึ้นไปขาย เอาไปแป๋งเครื่องเฟอร์นิเจอร์ต่างๆ เอาขาย ได้ก๋ำไรเอามาใส่ตั๋ว บ่มีก๋านลงทุนปลูกต้นไม้แล้วไปเป๋นมอดกัดไม้ แถมอย่างนึ่ง มากัดไม้ กัดป้อกัดแม่ ทรัพย์สมบัติอันใดมีก็เอาไปขึ้นไปขาย ไปกัดไปหื้อหมด บุญเอาจ๋นมีเหลือก้าขี้มอด คนเฮาเลยก๋ายเป๋นเจื้ออั้นไปเหีย บ่เป๋นคนสักกำ มันเอาเปรียบป้อเอาเปรียบแม่ เอาของเปิ้นไปขึ้นไปขายไปกิ๋นเหียหมด อันนี้เปิ้นฮ้องก็ว่าคนเป๋นมอด มอดกัดไม้ คนเป๋นฮุ้งเป๋นแหลวก็มี หยิบโฉบเอาของป้อของแม่ไปใจ๊ คนเป๋นหมูก็มี เป๋นหมาก็มี กิ๋นแล้วก็นอน นอนแล้วก็กิ๋น บ่เยียะเวียกเยียะก๋านหยัง บ่กำตี๋นกำมือป้อแม่สักหน้อย อันนี้ก็มี โอ้ เป๋นงัวก็มี เป๋นควายก็มี เป๋นวอกเป๋นก้างก็มี แป๊ดไปแป๊ดมา บ่ฮู้จักคุณป้อคุณแม่ เลี้ยงมาเป๋นคู่เป๋นคน กว่าจะเป๋นตั๋วเป๋นตี๋นมา มีความฮู้ความหลักขึ้นมา ทุ่มเทก๋ำลังทุกอย่างเปื้อลูกเปื้อเต้า ไปติดเหล้าติดยาเหีย ไปติดฝิ่นติดยาบ้ายาอีเหีย บ่ฮู้ขี้มีดัง เมื่อวันเป๋นเมื่อคืน เมื่อคืนเป๋นเมื่อวัน อย่างอี้ก็มี เพราะฉะนั้น เฮาจะเยียะจาใดหื้อคนได้เป๋นคน หื้อคนได้สำนึกตั๋วเก่าว่าได้เป๋นอะหยังหื้อสมบูรณ์ ก็มีคุณธรรม มีศีล มีธรรม มีจริยธรรมเต้านั้น จึงปากั๋นเสียสละทุกสิ่งทุกอย่าง เปื้อหื้อคนได้ฟังธรรมะ ปฏิบัติธรรมะ เปื้อหื้อคนเฮาได้อยู่ดีมีสุขต่อไป ตึงวันตึงวันนี้ คนดีเฮาบ่เดือดร้อน เฮาเดือดร้อนกับคนบ่ดี คนบ่เป๋นคน บ่มีเอาธรรมะธรรมโมมาใส่ใจ๋นั่นเอง บ่ได้รบกวนปี้น้องสิบสาวจาวบ้านหยังสักอย่าง เพียงแต่ทำต๋ามหน้าตี้ ถ้าเฮาบ่ทำต๋ามหน้าตี้ก็ว่าเป๋นตุ๊เจ้าบ่สั่งบ่สอน กิ๋นๆ อยู่ๆ หมู่เนี้ย เฮาจึงกล้าเสี่ยงต๋ายกั๋นตึงวันนี้ ตี 3 ตี 4 ลุกทำวัตรกั๋น เปื้อปลุกระดมคนหื้อลุกเจ๊าๆ บ่หื้อลุกขวาย เซาะหากิ๋นต๋ามหลักต๋ามลายของใผของมัน ยังดีกว่าตี้เฮาบ่ทำอะหยังสักอย่าง ปี้น้องตังหลายตี้หุมศีลหุมธรรม หุมฟังธรรม หุมกิ๋นหุมตานเวลานี้จะหันว่า ตุ๊เจ้าลุกเจ๊ากั๋น สวดมนต์ทำวัตรเจ๊ากั๋น แปลเอากำบาลีมาเป๋นกำไทยเปื้อหื้อคนสำนึก อย่างท่านมหาวิษณุ วัดเจ็ดลินเป๋นต้น ตี 4 ก็ทำวัตรละ ตี 3 ตี 5 ก็ทำวัตรละ ชั่วโมง ชั่วโมงป๋าย เปื้อปลุกระดมหื้อคนได้เป๋นคน บ่หื้อได้เป๋นอย่างอื่น ถ้าเป๋นอย่างอื่นแล้วมันอู้กั๋นยาก บ่ใค่ฮู้เรื่องฮู้ราวเนี่ย ไขว้เขไปเหียปะตกปะเสี้ยง บ่อยากจะหื้อใผเดือดร้อน ตึงวันตึงวันนี้ก๋านฮิก๋านหา ก๋านก๊าก๋านขาย เซาะว่าหากิ๋นนี่เฮายังบ่เดือดร้อนเต้าใด ขายแล้วมันบ่หมดก็ยังเอาขายวันอื่นได้อยู่ บ่ปอวุ่นวายเต้าใด ขอหื้อเฮาหมั่นขยันเต๊อะ ตี้เฮาเดือดร้อนตึงวันตึงวัน เดือดร้อนเพราะคนบ่ดี มีผัวก็บ่ดี ค่ำลูกค่ำเมีย บ่เยียะเวียกเยียะก๋าน สำมะเลเทเมา ป้อแม่ ลูกเมียก็ระทมข่มอกข่มใจ๋ ขำอยู่หั้นน่ะเป๋น 9 ปี๋ 10 ปี๋ บ่มีเวลาตี้จะสว่างใจ๋ตวยเปิ้น มีเมียก็เป๋นเมียบ่ดี เฮาเดือดร้อนกับคนบ่ดี มีตุ๊เจ้าก็เป๋นตุ๊เจ้าตี้บ่ดี อยู่ไปอยู่ไปตึงเป๋นวันเป๋นวัน บ่ละอาตั๋วเก่า บ่กึ๊ดตี้จะพัฒนาวัดวา ลูกศิษย์ลูกหา ศรัทธาพุทธบริษัทหยังสักอย่าง อยู่ไปเป๋นปี๋เป๋นปี๋ บ่มีหยังคืบคลานสักอย่าง วัดเหนือวัดใต้วัดตางวันตกวันออกเปิ้นดีกั๋น แป๋งวัดแป๋งวากั๋น หากฐินหาผ้าป่า นอกจากอยู่บ่ดายบ่ดายยังบ่ปอ ฮ้ายตวยแถม แกล้งศรัทธา แกล้งจาวบ้านจาวจอง สะปะสะปืน อันเนี้ยเฮาก็เดือดร้อนกับอันเนี้ย มีศรัทธาก็เป๋นศรัทธาบ่ดี วัดบ่จะบ่เข้า พระเจ้าบ่ไหว้ คุยวัดคุยวา คุยตุ๊เจ้า เยียะหยังบ่ได้ แมนตี้ไหนบ่ได้ เดือดร้อน จ๋นบางวัดจ๋นปอฮ้างปอเฮื้อ ได้ตุ๊เจ้าต๋นใดก็มาบ่ได้ เพราะศรัทธาคุยวัด คุยตุ๊เจ้า บ่เซาะบ่แสวงหาหยังมาทะนุบำรุงวัดวาศาสนาสักอย่าง ยิ่งบ่าเดี่ยวมีก๋านมีงานหยัง คนเฮามันแต่งเนื้อแต่งตั๋วดี บางวัดสะสมโต๊ะตั่งม้านั่งเก้าอี้ไว้หื้อคนนั่งอาบน้ำฟังธรรมนั่งประชุม บางวัดตุ๊เจ้าตึงบ่เซาะบ่หา ศรัทธาก็บ่จ้วยวัดจ้วยวาหยังสักอย่าง ไปยืมของเปิ้น เตื้อเปิ้นติดงานตี้อื่น ไปแล้วบ่ได้ หน้างอคอหัก จังเปิ้นแหมเมาะ ร้อยแปดปันเก้า ลุกเน่อ ป้อออกแม่ออก ลุกมาล้างหน้าล้างต๋า อาบน้ำอาบหนอง หื้อมันสดจื้น นกหนูปูป๋าเปิ้นออกเซาะว่าหากิ๋นกั๋นหมดแล้ว อย่าไปเป๋นทาสของความขี้คร้าน เป๋นทาสของความขี้คร้านนี่มันบ่ตันเปิ้นเน่อ ศรัทธานาบุญตังหลาย ตุ๊ลุงได้นำเอากำตี้ว่า สาเหตุแห่งความล้มเหลวในจีวิตของต๋นน่ะ ตั้งอกตั้งใจ๋จะดี จะหื้อมันเจริญรุ่งเรืองในอนาคต แต่แล้วมันล้มเหลวไปเพราะอะหยัง จะเอาต๋ำรานี้มาบอกหื้อปี้น้องตังหลาย ตี้มันล้มเหลวไปเพราะนึ่ง บ่เข้าใจ๋คนอื่น แม่ออกตี้จดบ่ตันก็จดไว้เหียเน่อ นึ่ง ไม่เข้าใจผู้อื่น สอง ไม่ประมาณตน บ่ฮู้จักประมาณตั๋วเก่า กิ๋นนักจ่ายนัก เยียะก๋านนัก วอกนัก ขี้คร้านนัก หมู่เนี้ย บ่ฮู้จักประมาณตังนั้น สาม ไม่เดียงสาต่อการ บ่เข้าใจ๋ในก๋านในงาน ทำไปก็ได้ผลน้อย สี่ ไม่สำนึกผิดชอบ เมื่อมันดีก็มา กาเลวไปกาบ่สำนึกผิดชอบ บ่แก้ไข บ่ปรับปรุง ห้า โลภโมโทสัน หันคนอื่นบ่ใจ้คนไปเหีย เอาตั๋วเองเป๋นคนคนเดียว โลภได้โลภเอา เรียกว่าโลภโมโทสัน หก เย่อหยิ่งยโส เย่อหยิ่งยโส เจ็ด โป้ปดมดเท็จ เอาตั๋วรอดไปเป๋นวันเป๋นวัน โป้ปดมดเท็จ แปด คบค้าเสเพล คนดีบ่คบไปคบคนบ่ดี สร้างความเดือดร้อนหื้อแก่ปี้น้องสิบซาวจาวบ้าน สร้างความเดือดร้อนหื้อป้อหื้อแม่ หื้อปี้หื้อน้อง เป๋นข้อตี้แปด ข้อตี้เก้า เกียจคร้านต่อการ ต่อก๋านงาน ขี้คร้าน อยู่ง่ายกิ๋นง่าย หนักบ่เอาเบาบ่สู้ มานี้ข้อตี้เก้า ข้อตี้ 10 ก่อหนี้ก่อสิน ชอบเป๋นหนี้เป๋นสิน ยืมของเปิ้นนี่ง่าย เวลาเอาคืนนี่หลบหน้าหลบต๋า คนเยียะเอี้ยคือคนล้มเหลว บ้านจองของตี้หมด 11 ขี้เหล้าเมายา ขี้เหล้าเมายา 12 หูเบาเฉาปัญญา หูเบาเฉาปัญญา กำว่าเฉานี่คือเหี่ยวแห้ง ปัญญาเหี่ยว ปัญญาแห้ง บ่หลวกเต้าเปิ้น 13 ทำตั๋วหัวไม้ ทำตั๋วหัวไม้ กำว่าหัวไม้นี่หัวแข็ง ว่ายาก สอนยาก อวดหลวกอวดฮู้ มันตึงมีเต๋มบ้านเต๋มเมือง คนอวดหลวกอวดฮู้ จะว่านกก็มีหู จะว่าหนูก็มีปีก เป๋นคนสองเพศ บ่ยอมลงหัวใผ เถิงความเดือดร้อนขึ้นมาใผจ้วยบ่ได้ เพราะเป๋นคนทำตั๋วเป๋นหัวไม้หัวต๋อ ไปเฮียนหนังสือกับครู ก็สอนยาก ก่อความบ่ดี จวนเปื้อนจวนฝูงไปในตางตี้บ่ดี ใผมีผัวเป๋นอย่างอี้ ตุ๊กข์เต้าต๋าย ใผมีเมียเป๋นอย่างอี้ ตุ๊กข์เต้าต๋าย มีลูกป้อจาย มีลูกแม่ญิงเป๋นอย่างอี้ก็เดือดร้อนเต้าต๋าย มีตุ๊เจ้าอยู่วัด ขอบ่อย่าว่าบ่ฟัง ทำตั๋วเป๋นใหญ่ในวัดในวา เอาใจ๋ตั๋วเองว่า ใค่ไปก็ไป ใค่อยู่ก็อยู่ เป๋นตุ๊หลวงก็บ่ได้เมิน เพราะว่าทำตั๋วเป๋นหัวไม้ คนเฒ่าคนแก่เปิ้นมาว่าก็บ่ฟัง จะทำเหียเอง บางเตื้อคนเฮานี้จะไปสากะตะตั๋วว่าหูหลวกเหียปะตกปะเสี้ยง มันหลวกอย่างอื่นมันก็ไปง่าวแถมอย่าง ควรจะฟังกำคนอื่นพ่อง โบราณเปิ้นว่าจะออกบ้านไปไหนจะกิ้มฮ้อง จะลงเฮือนจะกิ้มตั๊ก แจ๊ก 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 ขนาดจะกิ้มนะ อู้กำคนยังบ่ได้ เปิ้นบ่ไปแล้ว เปิ้นบ่เยียะแล้ว แสดงว่าจะมีเหตุมีอันตรายตังหน้า ต้องประกอบด้วยธรรม มีคุณธรรมเหียพ่อง เรียกว่าโสวัจจสตา ความเป๋นคนว่าง่าย สอนง่าย ตี้หัวไม้นั้น เพราะอะหยัง เพราะบ่ได้ศึกษาเล่าเรียนมาก่อน ใผทัดทานบ่ได้ ทำลงไปก็เสียแต๊ อย่างกำบ่าเก่าเปิ้นว่า คนเฒ่าไปหันละอ่อน ฟันมีดเข้าบ้าน คือถากไม้เนี่ย เปิ้นจะถากไปตังหน้า อันนี้ถากไม้เข้ามาหามือตั๋วเก่า เข้าหาตั๋วตั๋วเก่า อันนี้ว่าถากไม้เข้าบ้าน ฟันไม้เข้าบ้าน คนเฒ่าเปิ้นหันว่า ไอ้น้อย อย่าไปฟันไม้เข้าบ้าน จะไปถากไม้เข้าบ้าน ก๋ำมีดแล้วถากไม้เข้ามาตังตั๋ว ไอ้น้อยจะไปเยียะจะอั้น จะไปฟันไม้เข้าบ้าน เอ็กเข้าใส่คนเฒ่า อย่างบ้านลุงว่ะ บ้านเฮาอะ แถมสักกำถากไปถากไปเสียมีดผะแล็ด ไปต๋ำใส่นิ้วจี๊นิ้วโค้ เลือดย้อยโซะๆ มีดมันคม เหลียวไปเหลียวมาบ่ฮู้จะไปเปิ้งใผ โล่นไปหาอี่ลุง อี่ลุง อี่ลุง ขอตุ๊ดเลือดหื้อผมกำเต๊อะ มีดเข้ามือผม อี่ลุงก็ว่า โอ้ บ่ใจ้มือลุงโล มือใผมือมันก่ะ ตุ๊ดของใผของมันก่ะ โดนแก้ไขจะอี้ บ่มี บ่น่าเมตต๋าผาลมอะ คนหัวแข็งนี่นะ ว่าหยังบ่ฟัง ตะเจ๊าตุ๊ลุงมานั่งในห้องส่ง ไปได้ยินต้านมหาวิษณุว่ากำ ตุ๊ลุงใจ๋ดีขึ้น ว่าเวลาบรรยายธรรมเยียะหยังในห้องส่งนี่ อู้จ๊าๆ จะไปอู้โวย เปิ้นฟังบ่ตันเตื้อกำ จ๊าดม่วนจ๊าดดี เออ บ่ฮู้เรื่องสักกำ ว่าโวยไปเหีย ลบๆๆ ไปเหีย ต้านมหาเปิ้นว่า ว่าหื้อตุ๊ลุงว่า เออ ตุ๊ลุงเป๋นครูบาอาจ๋ารย์ของเปิ้น เป๋นปรมาจารย์ของเปิ้น มันถูกจะฟังกำตุ๊ลุงเนี่ย อู้หื้อเปิ้นฟังลู บ่ใจ้อู้เฮาฟังหื้อมันป๊นปากป๊นคอ เมื่อฮู้อย่างอี้เฮาก็อู้จ๊าๆ หน้อย คนได้ยินมันชัดถ้อยชัดคำ ปอได้ยินแล้วตุ๊ลุงก็สบายใจ๋ว่าต้านมหาเนี่ยประกอบด้วยธรรมะอันเหมาะสม เรียกว่าโสวัจจสตา ความเป๋นผู้ว่าง่ายสอนง่าย บ่หัวดื้อบ่หัวแข็ง บ่ทำตั๋วเป๋นหัวไม้ เรื่องอย่างของมัน เรื่องใผเรื่องมันกะ เออ อันนี้ละ ก๋ำลังหัวแข็งละ ว่ายากสอนยาก อันตราย อนาคตนั้นก็คือความล้มเหลวแน่นอน แล้วก็อู้ป้นปากป้นคอ จะไปอ้อมแอ้มอ้อมแอม บางทีมันถูกตั๋วเก่าแต๊ แล้วมันบ่ถูกคนอื่น เตื้อนึ่งตุ๊ลุงเอาผ้าป่าไปตอดตี้ปู๊น ตี้เจียงฮายอะ โอ้ ตังปู๊นนี่นักแกอยู่พ่องเน่อ เปิ้นเกียมต้อนฮับผ้าป่า เปิ้นบ่ใจ้เอาข้าวเอาแก๋งมาเลี้ยงเฮา เลี้ยงอย่างเฮาเยียะอย่างเดียว เล่นเอาเหล้ามากิ๋นตวย คนเฒ่าคนนึ่งอายุ 90 ป๋ายละ เอ้า เสียงดังเหีย เป๋นคนไทยตางปากก๋างพวก มันเมาเหล้าแล้ว มึงมั่งมึงมั่งแล้ว เข้ามาไหว้ตุ๊ลุง หลวงป้อ หลวงป้อ ผมนี่อายุเท่าไหร่ หลวงป้อรู้ไหม เอ๊ะ สัก 70 80 ไม่ใช่ ผมนี่ 90 กว่าแล้ว สุขภาพผมแข็งแรงดี ฟังเสียงผมแล้ว ฟังเสียงดัง ฟังชัดด้วย อู้อมลิ้นอยู่ว่าเสียงดังฟังชัด ผมเนี่ย 90 กว่าแล้วหลวงป้อ เสียงดังฟังชัดเลย เป๋นดีใค่หัว เสียงดังฟังชัด อมลิ้นอยู่เสียงดังฟังชัดเนี่ย บ่ปรับปรุงตั๋วเก่าไปฟังชัดเมื่อใด อันเนี้ยเป๋นต้น ยกตั๋วอย่างมาหื้อฟังบ่ดาย บ่ใจ้เล่าขวัญเปิ้น ถ้าเล่าขวัญแล้วเฮาจะบอกเป๋นตั๋วเป๋นตี๋นว่า ไปตอดวัดใดบ้านใด มอกเจียงฮายนี่ก็เอาละ เพราะบ่ฮู้ตั๋วเก่า ออกบ้านออกจอง บ่เข้าบ้านเข้าจอง ป้อก็ว่าบ่ได้ แม่ก็ว่าบ่ได้ ขอหื้อลูกหื้อหลานระวังเน่อ เปิ้นก็เป๋นคน เฮาก็เป๋นคน ก่อนว่าหื้อน้อยกำเดียวเปียกระเป๋าหนีละ ไปบ่ฮอดไหนตึกไหนแผวไหนก็ประเดี๋ยวก็ปิ๊กมาละ เสียเวลาไปหั้นจัดเมินนะตี้จะจ้วยก๋านจ้วยงานเปิ้น เพราะอะหยัง เพราะอย่างเดียวเต้าอั้นนะ คือใจ๋ของตั๋วเองเนี่ยเป๋นหัวไม้หัวต๋อ มันแข็ง หัวแข็ง ว่ายาก สอนยาก เปิ้นจะจูง ก็บ่หื้อจูง ลู่ไปก่อนเหีย เปิ้นจะส่อน ส่อนก็บ่หื้อส่อน ลู่ตวยไปตางก้น เป๋นคนว่ายากสอนยาก คนหนุ่มบ่าเดี่ยวถ้าจะบ่ฮู้เรื่องก้า กำว่าส่อน งัวควายบางตั๋วมันเป๋นอย่างอั้นลูก ส่อนนี่หมายความว่า หื้องัวไปก่อน หื้อควายไปก่อน และเจ้าของมันก๋ำเจื้อกตวยก้น อันเนี้ยเรียกว่าส่อน เจ้าของจะตวยก้นก็ลู่ไปก่อน เจ้าของจะไปก่อนก็ลู่ตวยก้น อ้นก็บ่ใจ้ เห็นก็บ่ใจ้ จะหื้อนำก็นำบ่ได้ เปิ้นจะนำก็บ่หื้อนำ ขวางบ้านขวางเมือง เป๋นคนว่ายากสอนยาก อยู่ในวัดตุ๊หลวงก็ก๊าน อยู่ในโฮงเฮียนครูก็ก๊าน อยู่กับป้อกับแม่ ป้อแม่ก็ก๊าน รำคาญ เหมือนกับจิ๊นขำเขี้ยวน่ะ รำคาญ จะสวกก็บ่ออก บ่สวกก็ขำอยู่หั้น เติ๊กกำกึ๊ดเปิ้น บางทีเฮาก็จ๊าดหน่ายอะ ไล่ก็ไล่บ่ได้ อินดูป้ออินดูแม่มัน ป้อแม่ดีๆ ตึกอะ ลูกบ่ดี เป๋นนักเลงหัวไม้นะ ทำตั๋วเป๋นหัวไม้นี่ ถ้าใผได้ยินได้ฟังเกยเยียะจาอี้มาแล้ว ใค่หื้อเป๋นคู่เป๋นคนดีก็พยายามจะไปเป๋นมอด จะไปหัวไม้หัวแข็ง ว่าง่ายสอนง่ายเต๊อะ เปิ้นตึงอินดู เปิ้นตึงสงสาร ถ้าว่ายากสอนยากนี่ ใผบ่อินดู ใผบ่สงสาร แค้นตื้อก็ป่อยต๋ามยถากรรมของมัน งัวตั๋วเดียวกิ๋นหญ้าแผกหมู่ อยู่ตวยหมู่ อยู่ตวยเปื้อนตวยฝูง กิ๋นหญ้าตวยกั๋น มีเสือมีสิงห์หยังมา จะมาขบมาคาบก็จ้วยกั๋นขวิดได้ งัวบางตั๋วบ่อยู่กับเปื้อนกับฝูง แอบไปตี๋ตั๋วออกจากเปื้อนจากฝูง ขโมยมาหัน ขโมยเอาไปฆ่ากิ๋นเหีย เสือสิงห์มาหัน เสือสิงห์เอาไปกิ๋นเหีย บ่มีใผจ้วย คือบ่เข้าหมู่ บ่เข้าเปื้อนเข้าฝูง มีรายนึ่งมาปรับตุ๊กข์กับตุ๊ลุง ลูกบ่ฟังกำ หัวไม้ สอนยาก ยังบ่ปอขี้ค้านตวยแถม เฮียนก็บ่จบ จ๋ำเยียะก๋านก็บ่เยียะ ไปทำงานตวยเปิ้นเยียะพ่องบ่เยียะพ่อง เปิ้นก็ไล่ออก แล้วมาปรึกษาหารือกับตุ๊ลุงว่าจะเยียะจาใด โอ้ ตุ๊ลุงก็ว่าคนเจื้อนี้มันบ่อาบน้ำฟังธรรม บ่ฟังกำใผ หัวแข็ง ก็เลี้ยงไว้หั้นเต๊อะ มันอาจจะฮู้คิงมาเมื่อลูน อายุ 20-30 มันจะฮู้คิงมาเมื่อลูน มันอาจจะฮู้บุญฮู้กุณก็ได้ ถ้ามันจะไปตี้ไหน 9 วัน 10 วันก็ป่อยมันไป มันตึงตึกหั้นละ บ่มีหยังแล้ว หน้าก็คน ต๋าก็คน หุ่นคนหมด แต่ประพฤติปฏิบัติเป๋นคนหัวไม้ ปู่ป้าน้าอา ปี้ป้าน้าอา ใผสอนก็บ่ได้ ตึกอะละก็ฮู้ข่าว ต๋ายรถจนกาต๋ายเปิ้นฆ่าก็เอาศพมาเผาเหีย หื้อตัดสินใจ๋อย่างอี้เต๊อะ บ่ถ้าไปพัวพันกับมันนะ บ่เหลืออยู่ก็มีแต่ความตุ๊กอกตุ๊กใจ๋ ขี้คร้านแอวยาวหลังยาว เฮาก็บ่ใจ้อยู่กับมันตะฮอดเฒ่าฮอดต๋าย บางทีอาจจะต๋ายก่อนมันก็ได้ หื้อมันสำนึกตั๋วเมื่อลูน ถ้าโจคมันยังดีอยู่ ปารมีเก่ามันยังมีอยู่ มันอาจจะร่ำจะรวย คนจ๋ำพวกนี้บ่มีหนตางอะ ตี้จะหื้อร่ำหื้อรวยนี่ ป่อยมันไปเต๊อะ หื้อตัดสินใจ๋เหีย อย่างตี้พระพุทธเจ้าเปิ้นสอนว่าอนัตตา ความเป๋นของไม่ใช่ตัวใช่ตน เฮาแป๋งมันขึ้นมาได้แต๊ แป๋งก้าร่างก๋าย ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ กระดูกกระด้าวหยัง เฮาสร้างมันมาแต๊ แต่จิตใจ๋นี่มันสร้างบ่ได้ ของใผของมัน มันติดตั๋วใผตั๋วมัน ลูกดีแต๊ ป้อแม่บ่ดีก็มี ป้อแม่ดีแต๊ ลูกบ่ดีก็มี เพราะฉะนั้นเฮาต้องเอามาพัวพันกั๋น มาผสมประสานกั๋นนักๆ มันเถิงจะมีความสุขบานหวานใจ๋ มันเถิงจะป๋งตกได้ ถ้าเฮาป๋งตกบ่ได้นี่ก็ตุ๊กข์ กิ๋นก็บ่ได้ นอนก็บ่หลับละ ทำใจ๋เหีย ยันไปอยู่กับใผ กิ๋นกับใผก็ต๋ามใจ๋มัน ตี้ไหนมันจะอบอุ่นเหมือนอกป้ออกแม่นี่ตึงมีละ ฮ้อนก็บ่ได้อาบ อยากก็บ่ได้กิ๋น ป่อยมัน ถ้ามันไปสุดดำสุดฮูแล้วมันจะปิ๊กมาคนเดียว มันบ่ปิ๊กก็แล้วไป ถ้าเฮาหันหน้ามันเต้าใด เฮาก็ตุ๊กใจ๋เต้าอั้น ป๋งตกเหีย อันนี้ก็แนะนำไปหื้ออั้นละ อย่ามากึ๊ดว่าลูกในต๊องในไส้นี่ก็ต๋ามใจ๋เต๊อะ แนะนำแล้วบ่เอากำ ขอเมตต๋ากับใผก็จ้างเต๊อะเน่อ อย่าไปเป๋นนักเลงหัวไม้ บ่านี้บ่าเดี่ยวนี้ใก้จะสอบมาแล้ว 7 8 9 10 นี่ 3 วันนี้เปิ้นจะสอบนักธรรมละ พระเณรเถรเจ้า สอบนักธรรมโทธรรมเอก จะไปเมาเล่นบอกฟืนบอกไฟขะเจ้น หื้อเอาตำรับตำราหนังสือหนังหามาอ่านมาดู ปรึกษาหารือกั๋น ตกลงกั๋น ตกวงกั๋น แวดล้อมกั๋น เอาปัญหาต่างๆ เข้ามาปรึกษาหารือกั๋น ถ้ามันออกมาอย่างอี้จะต้องแก้อย่างอี้ ออกมาอย่างอั้นต้องแก้อย่างอั้น เอาเป๋นจริงๆ จังๆ มันก็สอบได้ ปี๋สุดปี๋สอบเตื้อเดียว ถ้าสอบตกเหียมันก็เสียเวลา เวลาและสายน้ำมันบ่ถ้าใผ พระเณรเถรเจ้าเฮาตี้จะสอบก็ระวังไว้เน่อ จะไปเมาเล่นบอกฟืนบอกไฟ เล่นกลมเล่นว่าว เอาเวลาไปทุ่มไปเทนักล้ำไป ขอหื้อดูต๋ำรับต๋ำรา หื้อร่วมอกร่วมใจ๋กั๋นกู้บ้านกู้จอง ผ่อแล้วมันสง่างามจุ่มเนื้อเย็นใจ๋ หื้อว่าง่ายสอนง่าย กั๋นว่าไปเยียะมันอะหยังเสียเวลาหื้อบ่ดายก็ต๋ามใจ๋ อันนี้เฮาบ่ว่ากั๋น อันนี้ป่าวเตื๋อนปลุกระดมกั๋นหื้อฮู้บ่ดาย ตุ๊ลุงจะย้างเหียก่อนเน่อ ปนมมือเน่อ ตุ๊ลุงจะหื้อปอน อายุวัฑโก ธนวัฑโก สิริวัฑโก ยสวัฑโก พละวัฑโก วรรณวัฑโก สุขวัฑโก โหนตุ สัพพทา ทุกขโรคา พยาเวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ